ఫిట్మెంట్ 25%. రాష్ట్ర ప్రభుత్వానికి పీఆర్సీ కమిటీ సిఫార్సు. సీఎస్కు నివేదిక అందజేసిన బిస్వాల్ కమిటీ. కరోనా మహమ్మారితో ఆర్థిక వ్యవస్థ పతనమైన నేపథ్యంలో 25% ఫిట్మెంటే సాధ్యమని అభిప్రాయపడ్డ కమిటీ జనవరి మొదటి వారంలో ఉద్యోగ సంఘాలతో చర్చలు. మూడో వారంలో వేతన సవరణను ప్రకటించనున్న ముఖ్యమంత్రి కేసీఆర్. ప్రభుత్వ ఉద్యోగులకు 15% జీతాల పెంపు. వేతన సవరణ సంఘం సిఫార్సు. సీఎస్ సోమేష్ కుమార్కు సీల్డ్ కవర్లో నివేదిక. అధ్యయనం చేసి సీఎంకు నివేదిస్తామని సీఎస్ వెల్లడి. జనవరి మూడవ వారంలో వేతన సవరణ. త్వరలోనే అన్ని సంఘాల వారితో సమావేశం. ఏపీలోని తెలంగాణ ఉద్యోగులను వారంలో రప్పిస్తాం. ముఖ్యమంత్రి కేసీఆర్ వెల్లడి. ఫిట్మెంట్ పై నిర్ణయం 20 తర్వాతే. ప్రభుత్వానికి పీఆర్సీ నివేదిక. సీఎస్కు చైర్మన్ బిస్వాల్ అందజేత. 6-7 తేదీల్లో సంఘాలతో సీఎస్ సమావేశం. నెల రోజుల్లో పదోన్నతులు. ఆ వెంటనే ఖాళీల గుర్తింపు, నియామక ప్రక్రియ. ఉద్యోగ విరమణ వయసు 60 ఏళ్లే. ప్రగతి భవన్లో సంఘాలతో సీఎం భేటీ. ఫిట్మెంట్ 27 లేదా 32%. రాష్ట్ర ప్రభుత్వానికి పీఆర్సీ సిఫార్సు. సీఎస్కు రిపోర్ట్ అందజేసిన చైర్మన్ బిస్వాల్. రాష్ట్ర ఖజానా పరిస్థితిపైనే మెయిన్ ఫోకస్. పొరుగు రాష్ట్రాల్లోని శాలరీస్ చెల్లింపుల ప్రస్తావన. రిపోర్టు తయారీకి 2.5 ఏళ్లు స్టడీ. 15 కోట్ల రూపాయల ఖర్చు. పదోన్నతుల తర్వాతే పీఆర్సీ. ప్రగతి భవన్ భేటీలో కేసీఆర్ క్లారిటీ. ఉద్యోగ సంఘాల సమావేశంలో సీఎం హామీ. వివిధ శాఖల్లో పదోన్నతులు, ఖాళీల భర్తీ. రెవెన్యూ శాఖలోనే వీఆర్ఓల సర్దుబాటు. మధ్యాహ్న భోజనం, డైరీ, క్యాలెండర్ ఆవిష్కరణ. జనవరిలోగా పీఆర్సీ వస్తుందన్న జేఏసీ. 31 నెలల నిరీక్షణకు తెర. సీఎస్కు వేతన సవరణ నివేదిక ఇచ్చిన కమిషన్. 3 స్లాబుల్లో సవరణ. నేడు త్రిసభ్య కమిటీ భేటీ. పీఆర్సీ తగ్గిన బెనిఫిట్స్ పెరిగే అవకాశాలు.